แยกบ่ออกเนาะ อี่ป้ออี่แม่เนาะ เป๋นเรื่องปกติ เพราะว่าตวยกั๋นมาตลอด ก็ในยะนึ่งเนาะ ในยะนึ่งก็ขอฝากประชาสัมพันธ์เนาะ ตังเปิ้นฝากวานประชาสัมพันธ์ อาตมาภาพก็จะประชาสัมพันธ์ไว้หื้อเน่อ อันนี้ตังวัดต้นตองเจ้าเปิ้นขอเน่อ ขอเชิญร่วมทำบุญฉลองสมโภชอาราม 228 ปี๋ นี่สมโภชตี้วัดต้นตองนะ สมโภชหลวงพ่อตวย หลวงพ่อก็คือพระพุทธรูปนะ พุทธมุนีศรีสวัสดิ์ หลวงพ่อตี้เปิ้นได้สร้างเมื่อต้นปี๋แล้วจ๊ะ ก็ว่าจ๋ำบ่ผิดนะ ในตี้ตำบลพิชัย อำเภอเมือง จังหวัดลำปางนะ ในแฮม 14 ค่ำ เดือน 3 เหนือนะ ขึ้น 1 ค่ำ กำหนดก๋านก็วันตี้ 27 ธันวา 2567 เปิ้นก็มีพิธีเจิญอุปคุตเนาะ พระเจ้าพระสงฆ์เจริญพุทธมนต์สมโภช ต๋าตังเจ้าอาวาสตวยเนาะ ไปเจิญมุทิตากับเจ้าอาวาสได้เน่อ วันเสาร์ตี้ 28 ธันวา ตังทำทักษิณาหื้อแก่เจ้าอาวาส หรือพระภิกษุสงฆ์ตี้เปิ้นได้สร้างวัดสร้างวา มรณกรรมไปหลายๆ รูป หลายๆ ต๋น หลายๆ องค์ หรือคนอุปถัมภ์ก้ำวัด แก่วัดอาจ๋ารย์ แก่บ้านกำนัน ก็ตี้เปิ้นได้สร้างกั๋นมาหลายๆ รุ่นนะ แล้วเวลา 18 นาฬิกา คือต๋อนแลง เปิ้นก็จะแห่ครัวตานร่วมทำบุญนะ วันติ๊ดตี้ 29 ธันวา หัววัดต่างๆ แห่ไทยทานร่วมทำบุญ วันตี้ 30 ประกอบพิธีสืบชะตาเสนาสนะ ถวายอนุโมทนา ถวายเพลพระเจ้าพระสงฆ์ ประกอบพิธีเปิดป้ายอาคาร 80 ปี๋ตวย นี่ อันนี้ตังวัดต้นตองเน่อ เปิ้นฝากประชาสัมพันธ์เน่อ ตังแม่บัวลอยเนาะ ตังแม่บัวลอย เปิ้นได้ฝากหื้ออาตมาภาพ ว่าอาจ๋ารย์เป๋นกระบอกเสียงกำเน่อ เอี้ย ก็เลยฝากไว้นั่นเน่อ เริ่มประกาศหื้อละ เปิ้นก็มีงาน ก็มีป๋ายปี๋ปู้นก่อน อี่ป้ออี่แม่ได้ฟังเนาะ นี่เป๋นชั่วโมงของตุ๊เปเก๋ เฮาก็จะอู้แบบธรรมะ แบบตุ๊เปเก๋นั่นน่ะ ธรรมะ ธรรม เกี่ยวกับเรื่องก๋านดำรงชีวิตกา ตี้ไปตี้มากา อะหยังต่างๆ อาตมาภาพก็จะอู้ในสไตล์ของตุ๊เปเก๋ ของอาตมาภาพก็ปู้นน่ะ เป๋นชั่วโมงข่าวก็ต่อจากนี้นะ อี่ป้ออี่แม่เน่อ ใผจะไปพลาดเน่อ ปู้น เรื่องผีคุ้มหลวงก่ำลังม่วน อันนั้นนะ เดี๋ยวจะได้ฟังกั๋น ชั่วโมงตี้สองก็จะไลฟ์สดตวยเนาะ ถ้าคนใดติดต๋าม คนใดใค่หันหน้าหันต๋าก็ผ่อ คนเฒ่าคนแก่ อี่ป้ออี่แม่ตี้ว่า โอ้ ใค่หันแต๊อาจ๋ารย์เสน่ห์กาดหลวงเป๋นคนจาใด ก็ติดต๋ามตางเฟซบุ๊กเน่อ พิมพ์เข้าไปว่า เสน่ห์กาดหลวง มนตราล้านนา ไขปริศนาชีวิต นี่นะ ถ้าพิมพ์ไปหื้อลูกหื้อหลานเนี่ยก็ได้ มันจะได้หัน อย่างคนเฒ่าหลายๆ คนตี้เปิ้นจ่างเล่น เปิ้นก็จะหันเนาะ ได้หันตวย คนตี้อยู่ไก๋ๆ ตี้คลื่นบ่เถิง เปิ้นก็จะฟังตัดนี้ ก็จะบ่มีก๋านพลาดเนาะ เพราะว่าไลฟ์สด วันนี้ก็เป๋นวันอาทิตย์เนาะ วันนี้ตี้ 1 ใผโจคดีพ่องหาเนาะ ใผโจคดีพ่อง ก็อย่างว่าน่ะ ก๋านพนันขันต่อนะ มีได้มีเสียก็บ่เป๋นหยังนะ เล่นหมอหอมปากหอมคอก็บ่ได้ห้ามเนาะ แต่มีสติในก๋านเล่น ก๋านเล่นก็มีจ่องของมันนะ เล่นมาสุดปี๋ถูกแหงงวดเดียว ก็เต้ากับเงินตั๋วเก่า 2 ปี๋ 3 ปี๋ บ่ถูกแหงเลย ก็เต้าเอาเงินไปทิ้งบ่ได้ มันก็เป๋นจาอั้นไป อี่ป้ออี่แม่เนาะ มันก็เป๋นดีเปิ้นน่ะ ตางคนเป๋นท้าวเป๋นเจ้ามือกา นี่เป๋นเรื่องของก๋านเสี่ยงดวงเนาะ เสี่ยงดวงก็เป๋นเรื่องปกติ อ่ะ ของใผของมัน อี่ป้ออี่แม่ตี้ได้ฟังในขณะนี้ เสียงอาจ๋ารย์เสน่ห์กาดหลวงนะ บ่ใจ้ของตุ๊เปเก๋เน่อ ก็แต่จัดสดอยู่ ฮ้องกั๋นเนี่ย กิ๋นแลงกั๋นเนาะ หน้านี้มันค่ำโวยลอ 2 วันนี่หนาวนะ 2 วัน ตะวาก็หนาว ตะเจ๊านี่ก็หนาว ใส่หมวกอุ่น ใส่เสื้อยาว ใส่หมวกอุ่น ใส่เสื้อยาวกั๋น ฮักษาสุขภาพตวยเนาะ พ่องก็เป๋นหวัดเป๋นไข้ สาบฝนสาบฟ้าก็เป๋น สาบหนาวสาบเย็นก็เป๋น ฮ้อนมาก็เป๋น คนเฮาเนี่ย ร่างก๋ายธรรมชาติคนเฮามันก็เป๋นไปต่างๆ นานาต๋ามเนี่ย ทางอาจ๋ารย์มหาสมชาติก็เป๋นเหมือนกั๋น วางก่อนก็ได้จัดแตน พระอาจ๋ารย์เป๋นหวัดนั่นนี่เนาะ ครับ ผมเป๋นหวัดนั่นนะ ก็เสียงสีแหบๆ นะ มันก็เหมือนกั๋นหมด อี่ป้ออี่แม่ คนเฮาอยู่ลุ่มพยาธิเนาะ แล้วแต่ใผจะเป๋นนักเป๋นน้อยเนาะ มันตึงเป๋นหมด อโรคยา ปรมา ลาภา ก๋านมีโรคเป๋นลาภอันประเสริฐ บางคนก็เต้าหนุ่มแผวเฒ่า บ่ล่ำเป๋นหยัง บ่ได้ฮู้จักโฮงบาลเลยเนี่ย บางคนก็ออดๆ แอดๆ นี่ บางคนก็ออดๆ แอดๆ เนาะ เกิดมาตั้งแต่น้อยๆ ก็เลี้ยงยาก เลี้ยงยาก เฒ่ามาก็เป๋นพยาธิเข้ามาเกาะกุมดุมลาเหีย อย่างเปิ้นว่า ยามหนุ่มอู้กะแป้งเหล้า ยามเฒ่าอู้กะแก้วยานะ อันนี้กะยานะตั๋ว อันนี้กะยานี่ดีนะ ยาเจ็บหัวเข่า โอ้ อันนี้ยาเจ็บหัวเข่า กิ๋นแล้วหายก่อตั๋ว หายก่อ เปิ้นยังดีมาอีกเหรอ เอ้า ก็ขอสักหน่อยละ นี่ลูก ก่ำลังจะลุกไป เอ้า โอ๊ย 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 นะ เงียบเหงา เจ็บหัวเข่าอะ มันลูก ขนาดยาดีตั๋วจะไปเปียมาหื้อเจ้าหมู่เจ้าจุม ก็ยังเจ็บหัวเข่า มันก็เป๋นเรื่อง ว่ากั๋นเอาหมดนะ อี่ป้ออี่แม่เนาะ มันตึงมี อ๋อ นี่ ยานี่กิ๋นแล้วก็บ่ลืม เอ๊ะ อาจิ๋นจ๋ำดี อีโล เอ้า เป๋นยาหยังตั๋ว กั๋นเดียวกั๋นนะ นึกจื้ออยู่ กึ๊ดหาจื้อมันปะนี่ อีโล มันก็เป๋นไปสะปะนะ อี่ป้ออี่แม่เนาะ คนเฮา มันเป๋นไปสะปะต๋ามตี้มันจะเป๋นไปเนาะ เฮาว่ากั๋นได้สิ่งหมู่นี้เนาะ โรคพยาธิกับตั๋ว บางคนก็ถือไปตังดูแลใจ๋ใส่ ระบบร่างก๋ายดี กิ๋น ออกก๋ำลัง เนี่ย ต๋ามตี้ตั๋วเนี่ยได้ โรคภัยไข้เจ็บก็บ่ได้ถามหา มันก็เป๋นสิ่งตี้อบอุ่นร่างก๋ายไป ฮักษาร่างก๋ายไป สิ่งนั้นก็เป๋นตี้สิ่งควรกระทำ อย่างน้อยๆ ติ๊ดละสองครั้ง หมอก้า อสม.ก้า เปิ้นตึงรณรงค์เนาะ รณรงค์จ้วยกั๋นฮักษาก้า จ้วยกั๋นดูแลร่างก๋ายของใผของมัน ถ้าเฮาบ่ฮักษาตั๋วเก่า ใผก็บ่มาฮักษาหื้อ นี่ เฮาบ่ฮักษาตั๋วเก่าก็ยากใจ๋ในก๋านจะดำรงสังขารอยู่ได้ มันก็เป๋นไปต๋ามร่างก๋ายระบบกลไกของใผของมัน บางคนก็เปิ้นจามเปิ้นไอไปก๋ายหน่อยก็เอา เนี่ย เปิ้น โอ้ เปิ้นเป๋นไข้เปิ้นไต้เปิ้นเนี่ย ก็กะสีใค่เป๋นอะ เนี่ย คนเฮามันก็เป๋นจาอั้น มันเป๋นเรื่องตี้ควรฮักษาตั๋วเก่าเอานะ หมอก็เป๋นผู้ตี้จัดยาฮักษาต๋ามอาก๋าน แต่เฮาต้องฮู้อาก๋านเฮา เฮาเจ็บต๊องเจ็บไส้ เป๋นกระเพาะ เป๋นลมยัดลมยิ่ง ของตี้กิ๋นแสลง เฮาก็บ่ควรกิ๋น บางพ่องเป๋นลมขึ้นสันหลัง อืดๆ อาดๆ เอิก เอิก เอิกนะ แล้วไปกิ๋นสะเลียมจะเอี้ย ไปกิ๋นบักแข้งจะเอี้ย กิ๋นของขมมันขับลมจะเอี้ย ป้ออี่แม่ เต้อ กิ๋นถั่วดินต้มซะไหมเนาะ เฮาก็ฮู้ เอาไปว่าจะไปกิ๋น มันจับธาตุ มันจับลม ก็มันจากอะ เนี่ย บางคน เอาเหียน้อยลูก เอาเหียน้อยมันเป๋นนัก นี่ ตั๋วนึ่งจะเป๋นไตนะ เหลืองๆ จ๋างๆ เออ ไปกิ๋นเก็ม กะห้าจีนี่มันเป๋นหยัง กะมันเก็ม กะมันไปเก็มหยัง บีบน้ำเข้าใส่เนี่ย หน้านี่มันก็กะบีบเข้าใส่เนี่ย ส้มจัดหม้อตั๋วนี่นะ ส้มจัดหม้อเนี่ย ความเก็มมันมีในตั๋วหั้นตั๋ว เนี่ย ไปฝืนสังขารนะ ลำกิ๋น ลำกิ๋น ว่าเปิ้นว่าตั๋ว นี่ เป๋นเมาหวานก็ดี บางคนจะไปกิ๋นของหวาน จะไปกิ๋นแป้งนัก อย่าหมอบอก เอา มันเป๋นหยัง แม่กิ๋นได้เอง แม่มันเป๋นสักเตื้อ อายุสักบึดต๋าลายไพ่ๆ ละ หามเข้าโฮงบาล นี่ น้ำต๋าล 200-300 เออ ดีก้า น้ำวูบ เนี่ย บางคน เนี่ย ก็ต้องดูแลตั๋วเก่าไปเน่อ อี่ป้ออี่แม่เน่อ นี่ มันก็เป๋นไปต๋ามกลไก เป๋นต๋ามสังขาร เป๋นต๋ามระบบของร่างก๋ายของใผของมัน ตี้จะฮับได้ ตี้จะฮับได้ บางคนก็บ่เป๋นหยัง เปิ้นก็กิ๋นสาวุบสาวาบ ผีบ้ามาย่ำเป๋นหยัง ตั๋วเอา เตียวคืนเตียวล่องไปหาหมอสักเตื้อ ก็มาผ่าจะแต๊ ก็มันอยู่กับเชื้อโรคลูก มันก็เลยภูมิต้านทานมันสูง อย่างเปิ้นอย่างเฮาเนี่ย กิ๋นอันใดจิๆ แหน่ๆ หั้นนะ โอ้ จิ้นส้มก็บ่กิ๋น ของดิบก็บ่กิ๋น ของจ่อมก็บ่ดองก็บ่กิ๋น บางคนเนี่ย ร่างก๋ายมันบ่ได้ฮับดอก ร่างก๋ายมันบ่ได้ฮับ เพียเฮาไปกิ๋นอะหยังแสลงตี้มันเป๋นกรด ไปทำลาย สิ่งนั้นก็จะมาเยียะหื้อเป๋นโดยง่าย เจ็บโดยง่าย นี่ เนี่ย คนเฒ่าบางคนน่ะ อย่างตุ๊ลุงทองเตดน่ะ ไปแอ่วหาลูกนี่แหละ เอากิ๋นข้าวหลามไป เนี่ยก็ กิ๋นข้าวหลามไปสองบอกนี่ก็ มุ่ย 2 วัน มันว่าสักกำน่ะ กิ๋นข้าวหลาม 2 วัน มุ่ยไปสองบอก ก๋าง ว่าไปสะปะสะปิ คนเฒ่าคนแก่มันก็ย่อมมีหูหนาต๋ามัวน่ะ สิ่งตี้เกยจ๋ำได้ก็ลืมไป จ๋ำได้ก็อดีตตี้ผ่านมาตี้ตั๋วดำรงชีวิต สอนลูกสอนหลาน เดี๋ยวเขาก็บ่จะฟัง เขาไปฟัง มันอย่างเทคโนโลยี เขาจะเปิ้งเขาหำซ้ำนะ ไปกาดไปลีก็เปิ้งเขา ขับรถขับลางไปธนาคาร เงินเดือนคนเฒ่าเข้าในบัญชี แต่เฮาบ่จ้างก้นจ้างติ๊กก็ไปเอาหื้อแม่กำละลายนะ เปิ้นมีเวลาเปิ้นเยียะก๋านอยู่ อี่แม่ไว้หั้นก่อน 2 เดือน 3 เดือนมันจะเป๋นหยัง โอ้ ก็กูใค่ไหว้นี่ ปังข้างนี่มันอุ่นใจ๋ดี เอี้ย พอถ้าเปิ้นไป แม่ได้แต่หื้อ 800 หื้อ 800 เปิ้นหักกั๋นมันลด 100 ก้าเปิ้นไปกดเอาแหม 100 คนเฒ่าหน้าซื่อเว้ย สีบ่ใค่หื้อเน่อ มันก็บ่ไปกด เนี่ย ปัญหาอันต๋องกวยบัตรมือน่ะ เออ มันเถิงขนาดนัก ผ่อยังกับจะมีปิ๊ดมีไม นี่ คนเฮามันอยู่ตวยกั๋นโอ้ บ่ใผกระจ่างละ มันก็ย่อมจะอั้น ก็เป๋นอย่างนั้น สละผ่อ เงินเปิ้นหื้อบ่ได้ เขาใจ๊ก็กุ้มเขา ก็เฟียเฮาตวย นั่นน่ะ มันก็เป๋นจะอั้นไป อี่ป้ออี่แม่นะ สังขารคนเฮา อ้อ ก๋านมีโรค มีภัย สิ่งตี้บ่เกยเกิดก็เกิดขึ้น เพราะเหตุอันใด หรือว่าคนตี้เป๋นพยาธิ คนตี้เปิ้นบ่เกยเป๋น สิ่งหมู่เนี่ย มันย่อมจะปาหื้อเฮาเป๋นไป เพราะน่ะ บุพกรรมใผมัน เฮาได้สร้าง ถ้าอู้เรื่องกรรมเรื่องเวรเนี่ย มันยาว มันนักเนาะ กรรมเวรคนนั้นเป๋นจาอี้ คนนี้เป๋นจาอั้น เพราะกรรมวิบากอันใดจาเนี่ย เพราะพระสัมมาสัมพุทธเจ้า พระพุทธองค์ก็ได้จี้แนะ เปิ้นฮ้องว่านี่มีบุพกรรม กรรมเป๋นตั๋วกำหนด กำหนดไป เป๋นไป ได้ฮับความลำบากของใผของมัน เปิ้นกิ๋นหยังจัดลำ เฮาบ่ลำ เนี่ย เพราะอะหยัง สุขภาพร่างก๋ายเฮาผอมลง ผอมลง มันก็ตึงบ่ลำ แล้วฮ้องตุ้ย เนี่ย ดูว่าหื้อเปิ้นนะ ตั๋วก็ปอกั๋นนะ อี่โล มันก็เป๋นเรื่องของปกติสังขาร อี่ป้ออี่แม่ สิ่งหมู่เนี่ย เฮาจะดูแลจะใดหื้อมันอยู่กับสุขภาพ ก็เอาธรรมะ ธรรมะเป๋นตี้จั้ง ธรรมะเป๋นตี้เปิ้ง ธรรมะเป๋นตี้จิตใจ๋ ทำตั๋วประโยชน์ บ่เสียจาติเกิด ดี ได้มาเป๋นคนนะ จะยกนิทานเรื่องนึ่ง จื้อว่า ทำตั๋วให้มีประโยชน์ บ่เสียจาติเกิด ตี้ได้เกิดเป๋นคน มีชายชราคนนึ่ง คนเฒ่าอายุ 80 จื้อว่านรธร เนี่ย ปู่ตานรธร ปู่เฒ่า ก๋างวันตึงตอน อี่ป้ออี่แม่ อยู่ในกะก๋าย อยู่ในกำม่อน นอนก็ปอ นั่งก็ปอก้าน ฟังวิทยุ ฟังธรรม ฟังธรรมะก็ปอก้าน เออ กึ๊ดใจ๋ได้ โอ้ ก๋างวันตึงตอนกูกิ๋นข้าวงายแล้ว นอนกิ๋นข้าวตอนกูจะไปเยียะก๋าน เอากุบเหียใบ เสียมกั๋น เสียมดำบองเหียอัน แบกไป ย่างไปโต๊ะแต๊ะ โต๊ะแต๊ะ ออกไปหนตาง สมัยโบราณมันมีรถมีลางดอก มีกะล้อ มีกะงัวกะควาย ตานรธร หรือป้อหลวงนรธร ป้ออุ๊ยนรธรเนี่ย ก็เดินไป โอ้ ตางนั้นสุดเจ๋นต๋าก็ไม้ต้นก็มี ตางปู๊นสุดเจ๋นต๋าก็ไม้ต้นก็มี แดดฮ้อน จะเยียะจะใด โอ้ ถ้าแป๋งฮ่มแป๋งเงาหื้อคนมนุษย์เฮาจะมากึ๊ดแป๋งศาลา แป๋งตี้ฟักตี้ยั้ง โอ้ กำไหวก้าคนเฒ่าจะมาเยียะจะใด กูนี่ เห็นเนาะ ก็เลยเอาเสียมน่ะ ขูด ขูด เอาอันแก๋นม่วงแห้ง เอาแก๋นม่วงแห้งตี้เฮากิ๋นแล้วนะ เค้าเนี่ยหมด คนเฒ่ามันมักลูก คนเฒ่านี่มักกิ๋นข้าวกับม่วงก้า กับกล้วยก้าเนาะ น้ำขามกับขามพ่องกับแหวมเต้าปู๊นนะ มีก็มี อี่ป้ออี่แม่ว่า คนเฒ่ามันลำก็ตะอั้นเนาะ สูกิ๋นลาบจิ๊น ซาจิ๊น แก๋งอ่อม ยำหนัง สุบสาบาบ กูเนี่ยหันอันนั้นน่ะ กูนี่แล้วหั้นน่ะ กล้วยเหียแก่น ข้าวเหียปัน คบเกี่ยวลื่น เกี่ยวลื่นปู๊นน่ะ ม่วงสุกเหีย นรธรปู่เฒ่าเนี่ยก็กิ๋นข้าวกับม่วงนั่นน่ะ ก็เอาแก่นม่วงใส่ถุงเสี้ยไป ห้าแก่น ห้าแก่น หกแก่น ใส่ไป โอ้ กั๋นนั่นนั่งจะใดก็บ่ดี เขาว่า ขำหวาย คนจำเมอหั้นน่ะ ก็นั่งขุดดิน ตึก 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 ไอ้ละขุดดินไป ปึกปัก ปึกปัก กูจะปลูกม่วงนี้ไว้ก่อน ไอ้ละ แหมสัก 5-6 ปี๋ก็ถ้าจะมีหน่วยมีลูกไหนนะ ขุดไป ขุดไป ไปไหม ปลูกได้ต้น ปลูกได้สองต้น ปลูกได้สองแก่น สามแก่น ปลูกไป แก่นตี้สี่ก็นั่น ก้มเหียหย่อยหน้าหย่อยต๋า ก้มอยู่หั้นน่ะ เอ๊ะ สีหน้ากูจะมืดแล้ว ตี้นั่งนี่สักกำก่อน เดี๋ยวเหียมันเอียนละกา เหียมันเหยแล้ว กูจะขุดแถมใหม่ ก็นั่งก็ขุดแถมนะ จื้นใจ๋ เอาหมวก เอากุ๊บเขาวีเวอร์เวิบ เวอร์เวิบอยู่แคมตางหั้น พอดี พอดี บ่อยแม่ มีคนเดินมาตังหลัง มาถามว่า ลุง ลุง ต๋า เนี่ยหยังหั้นน่ะ โอ้ย ต๋า จะปลูกม่วง ไอ้หนู เฮ้ย อายุได้แต่เฮือนี่ ลุงนี่ก็ทึ่มเหลียวหน้ามานะ ขุดดินตวย อู้ตวย อายุเหรอ อายุต๋าได้ 80 อะ คนเดียวกั๋น ลดหื้อก็ได้ละ เอ้า อู้อย่างซื้อผักซื้อไม้ ต๋าอายุ 80 เออ แม่นเนาะ อายุได้ 80 แล้วปลูกต้นม่วง ปลูกม่วง แล้วต้นมันมีเนาะ มี มีกะแก่นมันเนี่ย จะปลูกไว้เนี่ย บงไว้เนี่ย เดี๋ยวมันตึงออกมา เดี๋ยวฝนตกมันก็จะออก เออ กะลุงกะย่ำรอหื้อมันแดด ยมแหมหน่อย หมอกยมฟักหนองนี่ 5-6 โมงก็ได้ลูก โอ้ หมดรอเวลามันได้กิ๋นอะหลานเฮ้ย คนเฮา ต๋ายวันใดมันจิฮู้ ไอ้หลอ ต๋ายวันนี้ฮู้ วันพูกฮู้ โห ถ้าหมดรอเวลา เหียลุงหลับบ้านว่าจะไปวันพูกปลูกแหมใหม่ หลับต๋ายเหียลุงใหญ่จะได้ เออ เออ ไปว่าไปเลย ปลูกแล้วลุง ดำเดียวอายุ 80 ต้นม่วงนี่ กี่ปี๋มันจะเป๋นต้น เป๋นต้นกี่ปี๋มันจะมีหน่วย อันว่าเป๋นม่วงก็ ม่วงฝาง นาว โอ้ หยังกระจ่าง ถ้าว่าปลูก ถ้าว่าเฮาปลูกหน่วยปลูกแก่น มันจะอิ มันมีฮากแก้วฮากโตนน่ะหลาน อีหลอสอนตวยนะ มันมีฮากแก้วฮากโตน เฮาก็เนาะ 6 ปี๋ 7 ปี๋ บางอย่างก็ 10 ปี๋ เปื้อเฮาจะได้กิ๋นหน่วย เออ ลุงว่าจะอั้น เพราะไอ้คนตี้อยู่ตังหลังก็ ตัด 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 ปอ โอ้ย 6 ปี๋ 7 ปี๋ 10 ปี๋ จะมีผลมีหน่วย แล้วอุ้ยกึ๊ดว่าอุ้ยจะอยู่เถิง 90 กะ อี้พอลูก นั่งขุดหั้น ขุมเดียวเนี่ยเป๋นสามโมงละ พดผิวมันเตี้ย โอ้ ก็นั่นแน่หลานนี่เหรอ จ้างมันเต๊อะ แล้วผลประโยชน์มันจะเกิดกับใผ อุ้ยปลูกแล้วอุ้ยมันได้กิ๋น เฮ้า ไปถามหยัง ก็อุ้ยตึงว่าหื้อฟังแล้วลูกว่า ทำไว้เนี่ย ปลูกไว้เนี่ย ถ้าอุ้ยบ่ตันได้กิ๋น อุ้ยบ่ได้หันมัน ปลูกนี่วันพูกต๋าย ปลูกได้ปี๋ 2 ปี๋ มันก่ำลังใหญ่ก่ำลังโต อุ้ยต๋ายไปแหมหันผลหันหน่วยก็จ้างมันเต๊อะหลาน คนตี้ไปฟักฟ้าอาศัย คนตี้เดินต้าเดินตางก็จะมีฮ่มมีเงา เอ แหม เปิ้นอู้ดีนะ เออ เข้าท่าแต๊เหรอ อุ้ย อุ้ย จื้อหยังก็นั่น เดี๋ยวก่อนเด้อ มีสายเข้า สาธุ เจริญพร สาธุ เจริญพร กราบนมัสการเจ้า สาธุ โยมแม่อ้อย กะเถียงกับแม่น้อยนี่ว่า โอ้ แม่น้อยว่า เสน่ห์ตาหลง บ่ใจ้ บ่ใจ้ เสียงหยังมาเหมือนเนี่ย เออ เพิ่งบอกตะกี้ บอกต้นรายการแล้วว่าตุ๊ปี้เก๋เปิ้นติดงานอยู่แหม เข้าแตนเปิ้น เดี๋ยวสมงต่อตี้แหม อันนั้นเรื่องผีคุ้มหลวงแล้วนะ เจ้า อันนี้อู้แตนตุ๊ปี้เก๋ก็เอาสไตล์ตุ๊ปี้เก๋นั่นแหละ แม่น้อย บ่ใจ้ จะได้ยังมาฟังเสียงนะ เออ แต่อีกยายน้อย ยายน้อยได้จ๋ำเสียงได้ลูก ยังไงอะ อู้มันเหมือนกั๋นครับแหม อู้กับอ่านข่าวเหมือนกั๋นล่ะ เจ้า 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 สาธุเน้อ เจ้า คือบ่เสียงดัง อันนี้เสียงเสน่ห์กาหลงนะ อี่ป้ออี่แม่เน่อ เข้าแตน ตุ๊ปี้เก๋เนาะ โอ้ เดี๋ยวต้นรายก๋านตะกี้ก็ฝาก บ่ฝากงานบุญไปละนะ ของวัดต้นตองเนาะ เสียงของอาตมาภาพเสน่ห์กาหลงเอง เดี๋ยวปุ้นชั่วโมงต่อไปเฮาก็ฟังข่าว ตุ๊ปี้เก๋เปิ้นติดธุระ อี่แม่เน่อ เฮาปิ๊กมา แหมใหม่ ถามกั๋นไปถามกั๋นมา โอ้ อุ้ยนราธรนี่อู้ตี้เข้าท่า ถ้าว่าอุ้ยมีบุญได้หัน มันสิ่งหมู่นี้ ลูกกาหลานกา นกหนูหูปีก สัตว์สิ่งหิ่งห้อย มันได้อยู่เปิ้งปะอาศัย เขาก็จะระนึกกึ๊ดเถิงว่า อุ้ยนราธรนั่นนะ ปลูกไว้สังผี อี้ละ เออ คนว่าเฮาจึงว่าเนาะ อี่ป้ออี่แม่นะ สังผีคนนั้น สังผีคนนี้ เอี้ย แม่นก่อ อี้เนาะ เท่านั้น เออ เข้าท่า เข้าท่า อุ้ยนี่ โอ้ มองก๋านไก๋เนาะ เนี่ย บ่เสียจาติเกิดได้ เออ บ่เสียจาติเกิด ได้เกิดเป๋นคน ทำตั๋วหื้อมีประโยชน์ โอ้ ก็มันฮ้อนนะ อุ้ยเฮ้ย ตี้แดดต้มลมตก แดดฝนแดดยมแหมสักหน่อย อุ้ยก่ำฟังนะ เออ เป๋นจุดประสงค์ความตั้งใจ๋ของอุ้ย ก่ำเป๋นหยัง อ้อ มันเหลียวมานี่ละ อี้เนาะ เออ เหลียวไปหยัง ก้มนี่ข้านเหงยได้จะหน้ามืด คนเฒ่าก้มเหงยก้มเหงย ได้ก็หันดาวหันเดือนน่ะ โอ้ เหลียวก็เหลียวไปโป๊ดโต้ เหลียวไปปุ๊บ อี่ป้ออี่แม่ ฮู้ก็เป๋นใผ เป๋นพระราชา เจ้าแผ่นดินโลก มายืนตังหลังหั้น ทหารแหมหกนายเจ็ดนายห้อมอยู่หั้น โอ้ นึกว่าใผมายืนตังหลังนี่มืดทึก เป๋นสิบเป๋นซาว ใบสาบาทเจ้า โอ้ย ต๋าก่ำฮู้นะ อุ้ย อั้นข้าบาทก่ำฮู้ เป๋นเจ้าฟ้าเจ้าแผ่นดิน ขอโต้ษเน่อ ขอโต้ษ ขอโต้ษ เออ เป๋นหยัง อุ้ย อภัยหื้อกั๋นได้ อัตตาอาข้าเนี่ย มาเที่ยวดู มาทะอาน มาประพาสดู ท่องเที่ยวดูว่าบ้านเฮาเมืองเฮาเกิดความร่มเย็น ขาดเขินเขินหากอะหยังพ่อง ก็จะตกหื้อคนนั้นมาดู คนนี้มาดู กั๋วเขาบ่ดังใจ๋ เอา ดีแหละ มหาบพิตรเจ้า เออ ต้านมหาราชเจ้า มหาราชเจ้า ดีแต๊ โอ้ มาโดยตนเอง โดยดูโดยพระกรรณพระเนตร ฮู้หัน สิ่งจาอี้นี่ปรากฏตี้เป๋นสิ่งตี้ดี ไพร่ฟ้าประชาชนจะเกิดความร่มเย็นเข็ญใจ๋ เออ จุ่มใจ๋ โอ้ ต๋าก่ำฮู้เนาะ เอามือเขาปัดปัดปัดเจ็ดเตียว มากราบบนหลังตี๋น พระราชาก็บ่เป๋นหยัง พระราชาก็คุกเข่าลง ว่าต๋าม ถ้าถวายบังคม ถ้าทำก๋านพิธีรีตองอะหยังละ โอ้ มาฟังต๋าอู้นี่มีเหตุผลเด้อ ดีเด้อ บ่เป๋นหยัง อ้อ อ้อ มานี่ มีหยังบาทเจ้า เอ้ยล่ะ โอ้ คนมาไก๋ๆ นี่ จะใจ๊ข้าบาทไปตี้ไหน เอาไปเป๋นทหารในวังกะ เอาไปเยี่ยมหยังเฒ่ามันอี้ เอาไปแป๋งปุ๋ยกะ อ๋อ เอาไปเลี้ยงหมากะ อี้โล เอาไปเลี้ยงแมวอันนั้นกะ คนเฒ่าจะอี้ โอ้ พระองค์ก็ว่าลงไปลู่ อี้โล ต๋าก็แข็งแรงอยู่นะ อี้โล เป๋นหยังตี้ยามฮ้องมานี่ อ้อ ต๋า สิ่งตี้มาหันกับต๋าเนี่ย ต๋าทำประโยชน์แต๊ 80 ป๋ายก็ยังบันสังขารมา อ้อ บ่าเดี่ยวนี้ จะเอาหื้อตกรางวัล เสนาอามาตย์ ครับกับผม นี่แหละ อ้อ เอาถงเป่งนี่ไปต๋า มีเงินอยู่นี่ 5 จั่ง เอ้ มีเงินอยู่นี่ 5 จั่ง ต๋าเอาไปเน่อ ประทังชีวิต เอาไว้กิ๋น ไว้คบ ซื้อเมี่ยง ซื้อหมาก ซื้อหยูก ซื้อยา ซื้ออะหยังก็ต๋ามใจ๋ต๋าเต๊อะ โอ้ เป๋นบุญมหากรุณาธิคุณล้นเกล้าล้นกระหม่อมข้าพระบาท โอ้ ว่าละปุ๊บก็ลืมคิงเนาะ ตบขาตั๋วเก่าอย่าง เนี่ย หันก่อพระองค์ นี่เหรอ พระองค์ว่าม่วงตี้ต๋าปลูกนี่ ตี้ข้าบาทปลูกนี่ 10 ปี๋จะได้ขายหน่วยกะ ลูก นี่หันก่อ ก่ำลังขุดขุมอะ ก่ำลังขุดขุมเดี๋ยวนี้ บ่ได้ขายเลย เดี๋ยวเขามาซื้อเหมาต้นนี่ 3 จั่ง อันนั้นนี่ 5 จั่งก่อน พระราชาได้ยินอย่างนั้นใค่หัว เคิก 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 ใค่หัวลั่นบ้านลั่นเมือง ต๋านี่เป๋นคนฉลาดนะ เนี่ย โอ้ เนี่ย หันก่อ อานิสงส์ เนี่ย ทำความดี ก่ำลังขุดขุมจอมได้ บ่ได้ขายหน่วยละ พระราชาหันยาก็ไคหัวติ๊ก อ๋อ นายทหารครับ ครับผม มานี่หน่อย เอาเงินมาแหม 5 จั่ง ฮัลโหล เอาเงินมา 5 จั่ง เอาไปหยังข้าบาท เฮ้ย เอามานี่ ฮัลโหล อ้อต๋า อู้ถูกอกอู้ถูกใจ๋ ไหวพริบปฏิภาณดี เอา เอาไป ฮัลโหล ข้าหื้อแหม 5 จั่ง ไหว้สาเจ้า ไหว้สาเด้อ ฮัลโหล เออ เป๋นบุญแต๊ๆ ม่วงตนนี้นะ มันบุญจะใด ผู้เฒ่า ฮัลโหล เล่นกั๋นตวย เป๋นบุญจะใด เดี๋ยวก่อนเด้อ มีสายเข้า ตังใดจ๊ะ เดี๋ยวก่อนเด้อ จัดรายก๋านอยู่ เดี๋ยวก่อน เป๋นบุญตังใด ก็พระองค์เกิดว่าก็ม่วงบ้านพระองค์ เอ้ยนะ เดี๋ยวก่อนเด้อ คนโทรมานี่ จัดรายก๋านอยู่ จัดรายก๋าน จัดรายก๋านอยู่ มะม่วงบ้านพระองค์ ปี๋นึ่งออกกี่เตื้อ โอ้ อุ้ย ก็มาถามจะได้ ปี๋นึ่งม่วง ฝาง ยม นาว หยังกระจ่าง ปี๋นึ่งมันก็ออกเตื้อกะ เนี่ยกะ มันออกบ่พร้อมกั๋นดอก เอ้ย บ้านไหนมันก็ออกไปยัง ฤดูนั่นก็อันหน่วยนั่น ฤดูนี่ก็หน่วยนี่ ปี๋ใหม่ก่ำฝางม่วง เปิงเปิ้น เอ้ย หน้าก่อนเข้าพรรษาก่ำลำไย เอ้ย เดือน 3 เดือน 4 ก่ำขามกะ นั่นน่ะพระองค์ ปี๋ไหนมันออกเตื้อ ตะกี้ขุดขุมปลูกนะ ปอได้ 5 จั่งนะ บัดเดี๋ยวนี้ ปอได้ขายแหมสุดละ กิโล โอ้ ม่วงอัด ม่วงข้าพระเจ้าเนี่ย พิเศษก่อ หันดู ปี๋นี้ออกสองเตื้อก่อน พระราชาหันเนี่ย อันไคหัวมา เออ ผู้หลวงผู้อุ้ย จะมาเก่งไม่เก่งบอด ไหวพริบปฏิภาณดี เออ เสนาอามาตย์ เอามา เอาหยังข้าพระบาทเจ้า เอาตังค์มาแหม 5 จั่ง เอาหื้อปู่ลุงนี่นะ แล้วเฮาก็ใจ๋หนี เฮาก็ใจ๋หนี อยู่นี่แหมได้เสี้ยงแหมหลายจั่งละ อยู่นี่ได้จะเสี้ยงแหมว่า เอ้ย เออ คนเฒ่าหัน ไหว้สา ไหว้สาบาทเจ้าอีกละ ข้าบาทก็อู้เล่นอู้หัวมันหลายเนี่ย แม่นก่อ โอ้ พระราชาก็เลยเอามาเป๋นข้อคิด อี่ป้ออี่แม่ ว่าเนี่ย เออ คนเฮาเนี่ยทำตั๋วหื้อมีประโยชน์เสีย เกิดหื้อเป๋นคนทำดี เออ ทำดี ทำสิ่งตี้เป๋นกุศล ทำสิ่งตี้เป๋นมงคลกับตั๋ว ก็คือสิ่งหมู่เนี่ยละ ดี บ่ใจ้กะตังศาสนา ดี ก็บ่ใจ้กะทำวัดทำวา จ้วยบ้านจ้วยสังคม ขนาดมัคคะมานพพระอินทร์เนาะ อี่ป้ออี่แม่ นักก็สร้างถนนลูก พระอินทร์องค์ตี้ปกครองปัจจุบันตี้เฮาจั่งเจิญมานี่นะ ยามมีกิ๋นมีตาน ยามมีงานอย่างตี้ฮ้องอินทร์ฮ้องพรหมมาเนี่ย องค์นี้ก็สร้างถนนลูก มัคคะมานพน่ะ ตี้เกยอู้หื้อฟังกั๋นในข่าวน่ะ อี่ป้ออี่แม่ลองฟัง ได้ข้อคิดก่อ ได้ข้อคิดก่อ ได้ความสะกิดใจ๋ก่อ ว่า โอ้ แต๊ลูก อย่างพระอาจ๋ารย์อู้ อย่างพระอาจ๋ารย์อธิบาย อย่างพระอาจ๋ารย์แป๋มาหื้อฟังเนี่ย แม่นแต๊ คนเฮาทำตั๋วหื้อมีประโยชน์ในบ้านในสังคม จะไปทำตั๋วสุมาเต๊อะ จะว่ากำเจ็บนะ จะไปทำตั๋วเหง้างม บ่ฮู้ผี บ่ฮู้สาง บางคนเนี่ย เปิ้นมีงานวัด งานวา งานบ้าน งานจอง หอเฮียนอยู่ดีมีสุข งานศพ งานสักก็ดี แต่งงมแต่งงานก็ดี ขึ้นเฮียนใหม่ไปค่างามก็ดี เนี่ย เปิ้นขอคนเฒ่าคนแก่ไปจ้วยรับ งานนี้ขอแป๋งใบสีลูก งานนี้ขอแป๋งขันศีลขันธรรมลูก งานนี้ขออันสุมหมากสุมปูลูก อีนะ เออ เปิ้นจิจ้าง เปิ้นเติมจะลำไปตั๋ว อีกบางคน ไป เฮาไปจ้วยเปิ้นไป เปิ้นมีงานเป๊กงานบวชได้เด้อ เออ ไป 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 เอี้ย เปิ้นน่ะรอเขากดขนมปาดแล้ว เปิ้นน่ะ เอี้ย บางคนนะ ไปเต๊อะ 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 จะไปจ้วยหา เอี้ย เปิ้นจ้วยหยังกั๋นแล้วหมด เปิ้นทำแล้วหมด ตั๋วบ่ทำ ไปก็รอกิ๋นรอเอา ไปตักแก๋งมันเนี่ย แก๋งงูนี่มาแต่เหอะ เอี้ย เปิ้นหื้อเปิ้นสักถุงละตั๋ว เอี้ย บางคน เอาไปแก๋งฮังเลตวยเต๊อะ แก๋งฮังเลตวย เอี้ย ถ้าผักกับเหลือก็จะเอาตี้ลาบอีสานนั่นแน่ เอี้ย ลูก เอาไปเผียหมดวันพูก ถ้ามันเหลือผักกาดคะน้าหมู่นี่ก็จะไปฟัดต่อ หันกับประโยชน์ของตั๋ว บ่หันประโยชน์ของสังคม อี่ป้ออี่แม่หันก่อ คนเฮามันจะอยู่ได้ก่อ เฮามีสังคม ตกต๋าตั๋วมันไห้ฟัดเว่อฟัดว่า เออ ไห้หยัง เอ้ย ลูก ไห้หยังโสม นะ ผัวเอ็งต๋าย ใผเติมมาจ้วย แต่มึงอยู่ดีสบาย เปิ้นมีก๋านบ้านใต้บ้านเหนือ มึงไปจ้วยก็ เออ ไป เปิ้นถามหาหยังก็มี ถามหาหยังก็มี ตะไคร้มีไหน มีแงบมีไหน ผ้ามีไหน ดอกมีไหน ขันมีไหน โม่ โม่ ฟัดเว่อฟัดว่า เขาก็ละโฮงเฮียนเนี่ย โอ้ แต่จ้างมันผูกมาเนาะ จ้วยเหียเตี้ย เพราะมันจะไปจ้วยใผ เนี่ย อี่ป้ออี่แม่หันก็ อยู่แบบสังคม อยู่แบบทำดี เนี่ย อยู่แบบหื้อมีคุณภาพหรือคุณประโยชน์กับตั๋ว ถ้าว่าเฮาบ่สร้างเหียเลย จะอยู่ได้ก่อในสังคมนี้ อี่ป้ออี่แม่ได้ฟังแล้ว เพราะในชั่วโมงนี้อาตมาภาพได้อธิบาย ได้อู้ ได้จ๋า อี่ป้ออี่แม่ฟังกั๋นตังใดจ๋า ก็เปิดโอกาสหื้อโทรเข้ามาเนาะ เพราะว่าจัดแตนอี้ เฮาก็จะได้ทุ่นเวลา เพราะเดี๋ยวจะเข้าชั่วโมงของอาตมาภาพต่อแหม เฮาก็จะได้พักเสียงพักหยัง เวลาอู้กั๋นหน้าสถานีก็เปิดโอกาสหื้ออี่ป้ออี่แม่โทรเข้ามา เพื่ออู้ก๊าจ๋าก๊าไขข้อสงสัย หรือว่าไต่ถามหยังได้เนาะ เดี๋ยวหมดเวลา แหมสัก 10 กว่านาทีมันหมดเวลา เฮาก็จะคืนหื้อตางสถานี แล้วก็จะเข้าฟังกั๋นต่อ อาตมาก็จะไปดื่มน้ำดื่มหนองสักบึดก่อนเนาะ อี่ป้ออี่แม่เนาะ เพราะว่ามันคนเดียว 2 ชั่วโมง โยมแม่ตางสันทรายเจียงใหม่เน่อ สาธุ โยมแม่เจริญพร เจ้า ได้คติธรรมจัดดีเน่อ เจ้า นี่สองสไตล์ อี่แม่ว่าข่าวพ่อง เตศน์จะอี้พ่องเนาะ อี่แม่เนาะ เจ้า อันตุ๊ปี้เก๋เปิ้นมากะ เอา เปิ้นติดธุระโยมแม่ สองตั๋วนี่ตวยกั๋น ปะหล่องปะหล่องกั๋นแตนกั๋นพ่อง อ๋อ ตุ๊ปี้เก๋ตี้เปิ้นว่าหุ่นเปิ้นนั้นเหมือนดาราหนังนั่นน่ะ อ้าว โธ่ บ่ผ่อเต๊อะ อี่แม่ ดาราหนังอะ เปิ้นว่าอันเสน่ห์กาหลงนี่ ปะโธ่ ยังจ้างนี่หรอ โลดน้ำมัน ปืดเอาเต๊อะอีหลอก เพี้ยนเปิ้นจะดีล่ะ แต่ตั๋วแต๊เปิ้นบ่ใจ้งาม อาตมาภาพยังตุ้ยยังสมส่วนกั๋น ยังสูง 180 172 กั๋นแม่ ตุ๊ปี้เก๋สูง 160 อะเนาะ ต่ำปอกลอก เอ้ย เปิ้นว่าก๋านเฮา เฮามาหุ่นดาราหนังอีหลอก เจ้า สาธุนะ ก๋ำลังใจ๋แน่ สาธุ โยมแม่นะ เจ้า สาธุ สาธุ เจ้า เจ้า อันนี้โยมตัง อันนี้แม่เปิ้นอยู่สันทรายเนาะ อันนี้ตางคลื่นคงจะเป๋นคลื่น คลื่นผาหินเนาะ อี่แม่เปิ้นคงฟังตางปู๊นนะ ตังทักทายไปตางปู๊นตวยนะ ตางเจียงใหม่ ตางละปูนตวย ตี้เปิ้นฟังเนาะ วันนี้เข้าแตน โอ้ สาธุเน่อ โยมแม่ศรีวรรณ บ่ได้ปะได้ปบได้โทรกั๋นเมินละแม่ นมัสการเจ้าพระอาจารย์ สาธุ อยู่ดีสบายละแม่ละ ปกติอะเนาะ เนี่ยก็บ่ค่อยสบายเจ้า เลยได้โทรหาพระอาจารย์ อ๋อ แม่ สุขภาพเนาะ ก็อย่างว่าน่ะ อโรคยาตี้ว่าข้างต้นตะกี้น่ะ เนี่ยจะได้มันน่ะ คนเฮาอยู่ลุ่มพยาธิเนาะ อย่างมัน เดี๋ยวเนี่ยหาหมอตลอดนะเจ้า นั่นน่ะ อี่แม่ ก๋ำลังใจ๋ดีตี้สุดเน่อ อี่แม่เน่อ เอาก๋ำลังใจ๋เป๋นตี้ตั้งเน่อแม่เน่อ จะไปกึ๊ดน้อยอกน้อยใจ๋เปิ้น ยังบ่ได้ไปโฮงบาลกั๋น เฮาก็ยังมาเตียวจ่องจ่องเอี้ย จะไปน้อยใจ๋ จ้างมันหื้อมันหมด เออ นั่นน่ะ เฮา นั่นน่ะ มันน่ะ หื้อมันหมดในภายในจาตินี้ภพนี้ เฮาจะติแหมใหม่ เฮาก็จะมี เพราะว่าบุพกรรมเฮาจะเสี้ยงไปเสี้ยงไป อี่แม่ เฮาได้ใจ๊ลูก อย่างเฮายืมอย่างของเปิ้นมา เอาเปิ้นลุเนี่ย เฮาซ่อมเฮาแซมไป ทีน้อยทีน้อยมันก็จะดีมา สิ่งหยังก็จ้าง ร่างก๋ายเฮาก็ซ่อมแซมไป แม่ก็มีก๋ำลังใจ๋ขึ้น เอ้ย น่าสาธุอี่แม่เน่อ บ่ต้องไปกึ๊ดหยังมันนัก อาจารย์อู้เล่นไป อู้ธรรมะไป อี่แม่ก็ดีใจ๋ สาธุนะแม่เน่อ สบายเน่อเจ้า สบายดี สบายดีแม่ นี่แม่ก็ครบชุดแล้วก้าแม่ ไปอันคีโมนี่ครบหมดแล้วแม่เนาะ ยังเลยเจ้า ยังอยู่ก้า เก็บยาหมดแล้ว อ๋อ อดเอาแม่เน่อ มันเถิงจะหาย ถ้าหายหรือว่าปกติก็ถือว่าดีละ ฮักษาธาตุขันธ์ไว้เน่อ สาธุ แปดนี่สิได้ไปเบาหวานนะเจ้า จ้างมันเปิ้นจะก้าเฮาแม่ เปิ้นก็เป๋นกั๋นตื๊ดๆ ไปพอเต๊อะ โฮงบาลนะ เต็มแฟด นั่นน่ะ สาธุเน่อแม่เน่อ โอ้ สาธุเจ้า พระอาจารย์เจ้า แม่เป๋นก๋ำลังใจ๋หื้อพระอาจารย์ตลอดเน่อ เออ แม่ก็สุขภาพแข็งแรงบ่อยๆ เน่อ โยมแม่ศรีวรรณเน่อ เจ้า สาธุเจ้า สาธุ สาธุเจ้า ก๋ำลังใจ๋กั๋นไปตวย เอาธรรมะเป๋นตี้ตั้ง อี่ป้ออี่แม่เน่อ สาธุ เจริญพร อี่แม่เอาวิทยุลงหน่อยเน่อ ไป เป็ดละเจ้า สาธุ นมัสการเจ้าพระอาจ๋ารย์ ตางใดก่อแม่ โอ้ ตางบ้านหัวแฮ้วเจ้า เออ โยมแม่พินก่อ แม่นแล้ว อ๋อ เบอร์โทรหมู่นี้เปิ้นจะใก้กั๋นเหรอ คนเฮาถ้าจะไปซื้อโทรศัพท์ ไล่เลี่ยกั๋นนี่ 109 901 190 เนี่ย หมู่เนี่ย เบอร์โทรตางหาง มันจะติดๆ กั๋นแบบนี้ก่ะ ตี้โทรเข้ามาใหม่นี่ก็ 919 ของใผหมดนะ มันจะซ้ำกั๋นไหม จะจ๋ำเสียงเอา อาจ๋ารย์ สาธุมา ก๋านเป๋นก๋านต๋ายนี่เป๋นเรื่องธรรมดานะพระอาจ๋ารย์ มันธรรมดาแหม โห ขนาดเจ้าฟ้ามหากษัตริย์ หลวงพ่อองค์ดีองค์ดัง เปิ้นก็ยังมรณังมรณาบ แล้วแบบจะใค่สบายนะ มัน โอ้ย โรคหัวใจ๋เนาะ แล้วมันไปไหนก็บ่ได้สะดวก นั่นน่ะ อีแม่ เบิดตึงวันนี่ก็บ่หยังกับมันอะ นั่นน่ะ อีแม่ ทำใจ๋เนี่ย เอาธรรมะเป๋นตี้ตั้งมา มาถ้าไปเดือดร้อนลูก มาถ้าไปก้องหาหลาน เฮาอยู่ของเฮาเนี่ย แหม มันจะได้มัน เฮาใจ๋มันมานักแล้วลูก ร่างก๋าย โอ้ เสียงอย่างอะ แม่นหนุ่มๆ เนาะ นั่นน่ะ อีแม่ เฮาตึงแฮงตุ๊กแฮงตัง นั่นน่ะ อีแม่ อย่าไป อันนั้นเอาบ่สู้ สู้ให้หมดกู้อย่างเปื้อจะหื้อลูกมีสำเร็จขึ้นมาไอ้น่ะ นั่นน่ะ แล้วก็แผ่มาบ่าเดี่ยวมากะ มันมีโรคภัยไข้เจ็บเข้ามาเฮา นั่นน่ะ เอ้า ก็อยู่เฮาไป สู้เฮาไป นั่นน่ะกะ ต้องเถิงเวลาหาหมอก็หาหมออะ ฟังพระอาจ๋ารย์เดียว เออ น่ะ อีแม่ พระอาจ๋ารย์มาวันวิทย์โตยเจ้า เออ ฟังกู้ต๋นกู้องค์น่ะ อีแม่ ธรรมะเนาะ ตัดใด เฮามีเวลา สบายใจ๋อะ แม่น แม่น อีแม่ โอ้ เดี๋ยวก็รอฟังอันข่าวเดี๋ยวน่ะ สาธุเน่อ สาธุเน่อ อีแม่เน่อ เออ สาธุเจ้า สาธุ สาธุ เจริญพร เจ้า กราบไหว้สาเน่อ ท่านพระอาจ๋ารย์เจ้า ตางใดเจ้า แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง อ๋อ ละปูน บ้านโฮ่งละปูนน่ะ โยมแม่เล่า เถิงละปูนน่ะ วันนี้น่ะ สาธุเปิ้น เจ้า โอ้โธ่ หื้อคนเฒ่าคนแก่ได้มีอายุยืน ได้ใค่หัว โอ้ย มีประโยชน์มากหลายเน่อ มา สาธุ ปลูกวันนี้ก็ได้ขายวันนี้แล้วแน่ นั่นน่ะ ไอ้แม่เนี่ย ทำความดีมันไม่หนีไปไหน ว้าว โอ้ ดีมากๆ เลยเด้อ ธรรมะอย่างอี้นะเจ้า สาธุ แม่น่ะ อันนี้มันสไตล์ของตุ๊ปี้เก๋ เขาก็เอาเปิ้น อัน เอามาแบบเปิ้น แต่ของอาตมาภาพก็ไปแหมอย่างนึ่ง แบบมันหื้อมัน เจ้า หลักเหลี่ยมกั๋นหน่อย คลื่น 98.75 วัดห้วยตองสัก อ๋อ เด้อเจ้าเด้อ เป๋นน้องตางห้วยตองสักเน่อ ตี้ฟังอยู่ก็ทักทายทุกคนเน่อ อี่ป้ออี่แม่เน่อ เจ้า ปี้น้อง กราบไหว้สาเด้อ สาธุ ท่านพระอาจ๋ารย์เจ้า สาธุ สาธุ สาธุเด้อเจ้าเด้อ สาธุ เจ้า สาธุ โยมแม่น้อยท่าโทก ใค่หัวมาก่อนนี่แม่น้อยนี่นะ แม่ชอบใจ๋เถียงกับแม่อ้อย นั่นน่ะ ไปเถียงกั๋น เอ๊ะ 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 น่ะ กึ๊ดอยู่หั้นน่ะ มันเสียงมันลับแลกั๋นโล ก็ถามแม่ติ๊กๆ แม่ว่าท่านกะหลง บ่ใจ้ บ่ใจ้กะหลง บ่ใจ้ เปิ้นแปนตู้อะแม่ อัน ตุ๊ปี้เกี้ยวเก๋ ปี้เก๋อะ โอ้ บ่ใจ้ตู้กะหลง สาธุนะแม่เน่อ แหมสักสายหน่อยแม่เนาะ เดี๋ยวก็จะคืนตังสถานี สาธุแม่เน่อ เป๋นก๋ำลังใจ๋เน่อท่านเน่อ สาธุโยมแม่เน่อ เปิ้นเถียงกั๋นล่ะ เออ เออ อันนี้มันธรรมะใค่เขียดชอบนี่ลูก นั่นน่ะแม่มัน สาธุ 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 เจริญพรเน่อ เจ้า ไหว้สาเจ้า ได้จ้า สันก๋ำแปงหินเทพเสด็จเจ้า อ๋อ สันก๋ำแปงหินเทพเสด็จ ทักทายไว้ตังโยมป้อโยมแม่ตังปู๊นตวยเด้อ เจ้า แม่ขอฟังอยู่อ่ะเลย อ๋อ ฟังหั้นน่ะแม่ล่ะ เจ้า ฟังแล้วบ่โทรบ่ได้ โยมเป๋นหยังอีแม่ ตี้ว่าอัน ฟังข่าวม่วนดีเฮ้ย ข่าวเดี๋ยวต่อจากนี้นะอีแม่เน่อ เจ้า ก็เดี๋ยวมีข่าวเนาะ เออ เดี๋ยวข่าวเรื่องอันผีโฮงหลวงนั่นน่ะ อันได้ต๋อนนึ่งอยู่เหรอ เจ้า ต๋อนสองจะต๋อนนี้ แม่ก็นั่งฟังอยู่นี่แหละ โอ้ย สาธุโยมแม่เน่อ อนุโมทนาในก๋านฟังตวย ก๋ำแปงนะ ปางก๋ำแปงหินนะเจ้า ไปตางใดนี่แม่ มาตางนั้นเทพเสด็จอะ อ๋อ ตางเทพเสด็จ ตำบลเทพเสด็จเจ้า ไปตางแม่แจ่มนี่ก็ได้แม่ แม่แจ่มเนี่ยเนาะ มาตางแจ่ม มาตางแจ่ม ปดมานี่เลยก็ สาธุนำ ปางก๋ำแปงแม่ตอน อ๋อ แม่ตอนนี่เนาะ สันก๋ำแปงนี่ ถ้าเลี้ยวซ้ายลงไปก็ปางตีนตก ปางไฮนี่เหรอ แม่น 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 โอ้โห โอ้ อันจะออกตางแม่ฮ่องไคร้นี่เนาะแม่เนาะ เจ้า เจ้า ออกไปตางนั้น ใช่ ตางปวงดินเนี่ย กู้เตื้อ กู้เตื้อ อาตมาภาพก็ไปตางนั้นได้แม่ ถ้าว่าไปเจียงใหม่นะ ลัดตางนี้เก่า ถ้าว่าบ่หีบนะ มาตางแม่แจ่มค่ะ แม่นน่ะ แม่ ตางแม่แจ่มรอ ก็สดออกตี้อันนั้นนะ เทพเสด็จ ถ้าเลี้ยว ถ้าซื่อลงมา จะปางก๋ำแปงหิน บ่ได้มีป้ายติดต้นเวิร์ดนะเหรอ อ๋อ เนาะ มันน่าจะได้แวะ ได้แวะพ่อง ถ้าว่าไปตางนั้นครับ เออ วันหน้าก็มาแวะกั๋นเน่อ มา จะล็อกเบอร์โทรไว้ก่อน เจ้า มาเอี่ยวฮอกับปางก๋ำแปงหินม่วน ม่วนเนี่ย นั่นน่ะ นั่นน่ะ เห็นไหม ปางก๋ำแปงหินเนี่ยนะ ม่วนละเปิ้นหมดนะ มีก๋านมีงานม่วนทุกเดือนหมดอะ ตำบลเทพเสด็จนี่นะ แม่น แม่นล่ะ มันสถานที่มันกว้างโตยเจ้า อ๋อ สาธุเน่อแม่เน่อ เจ้า ไหว้สาเจ้า อ่ะ เฮางดโทรกั๋นเนาะ อี่ป้ออี่แม่เนาะ เดี๋ยวมัน 54 นาที เดี๋ยวแหมนาทีก็สรุปเรื่องนี้หื้อฟังแล้ว อี่แม่ก็จะฟังข่าวกั๋นต่อ อาตมาภาพจะลุกไปกิ๋นน้ำ จะลุกไปเกี้ยวหมากกั๋นสักกำก่อน โล นั่ง ตะกี้ว่าจะเกี้ยวหมาก แล้วก็พอดีอาจ๋ารย์มหาสมศักดิ์โทรเข้ามา เออ ก่ำลังเอาปูเข้าแปดปูนได้เหียเกิ่งเดียวหั้น อาจ๋ารย์ตุ๊ปี้เก๋เปิ้นมา ตาเข้าแตนเปิ้นกำ ก็เลยอาตมาภาพก็เลยสุบหมากละหั้น เดี๋ยวขออนุญาตไปกิ๋นน้ำเกี้ยวหมากสักกำ ตี้จะเข้ามาฟังกั๋นต่อนะ อี่ป้ออี่แม่เน่อ คนตี้จะโทร เดี๋ยวเฮาก็รอโทรกั๋นต่อจากนี้แหมชั่วโมงตี้สองเน่อ เจิญฟังเรื่องผีคุ้มหลวงในข่าวเนาะ เดี๋ยวเฮาจะคืนเวลาหื้อตางสถานี คืนเวลาหื้อตางสถานีก่อนนะ เฮาพักในก๋านโทรก่อนเนาะ อี่ป้ออี่แม่เนาะ ได้ประโยชน์ ได้ความฮู้จะใด ตะกี้อี่แม่ว่า โอ้ ดีละ ย้อมใจ๋คนเฒ่า อันนี้คือก๋านบรรยายแบบสไตล์ตุ๊ปี้เก๋เนาะ อาตมาภาพก็จะว่าไปเป๋นข่าวปกติ เพราะว่าจะบ่ลบรอยกั๋น บ่ลับเหลี่ยมกั๋น เพราะว่าใหญ่มาตวยกั๋น ดูแลกั๋นมา เป๋นสหธรรมิก ต่างคนต่างเก่งคนละด้าน เฮาก็จะยกหื้อเปิ้นเป๋นเอกอันใดอันนึ่ง เฮาก็จะบ่ดูร้าย ดู โอ้ ลบเหลี่ยมกั๋น เพราะว่าต่างคนต่างหื้ออิสระต่อกั๋น เวลาตะวากั๋นซืนก็ไปเตศน์วังเหนือ สองธรรมาสน์ เปิ้นก็ใค่หัวกั๋นเต๊อะเนาะ ไปเถียงกั๋นเรื่องคนเฒ่าเข้าโฮงบาล เอ้อ ใค่หัวกั๋นแม่นั่นกิ๋นข้าวหลามจะปอสมัครแอนดู ปะโต๊ะ เล่นกั๋นตุ๊ปี้เก๋ อี่ป้ออี่แม่เนาะ เดี๋ยวจะคืนเวลาหื้อตางสถานีแป๊บนึ่งก่อนเน่อ เบิดนึ่งเฮาก็โทรมาหาฟังกั๋นใหม่เนาะ แล้วก็จะตั้งไลฟ์สดโตย เดี๋ยวขอเวลา 5 นาทีเปื้อตั้งไลฟ์สดเนาะ อี่ป้ออี่แม่เน่อ เจริญพร เล่นกั๋นตุ๊ปี้เก๋ อี่ป้ออี่แม่เนาะ เดี๋ยวจะคืนเวลาหื้อตางสถานีแป๊บนึ่งก่อนเน่อ เบิดนึ่งเฮาก็โทรมาหาฟังกั๋นใหม่เนาะ แล้วก็จะตั้งไลฟ์สดโตย เดี๋ยวขอเวลา 5 นาทีเปื้อตั้งไลฟ์สดเนาะ อี่ป้ออี่แม่เน่อ เจริญพร เล่นกั๋นตุ๊ปี้เก๋ อี่ป้ออี่แม่เนาะ เดี๋ยวจะคืนเวลาหื้อตางสถานีแป๊บนึ่งก่อนเน่อ เบิดนึ่งเฮาก็โทรมาหาฟังกั๋นใหม่เนาะ แล้วก็จะตั้งไลฟ์สด ขณะนี้ท่านกำลังฟัง